గుడ్ మార్నింగ్ మేడం. జై శ్రీకృష్ణ అమ్మ. మేడం ఐఎమ్ దేవి మేడం. ఓకే I'm coming from Tamil Nadu. My native is Tamil Nadu, madam. ఓకే But 2 years back, I got job in Vizag, so I have settled in Vizag, madam. My nature of job is I'm a software engineer. So because the main reason ఇప్పుడు నేను ఇక్కడ నేచర్ స్క్రిప్ట్ కి ఎందుకు వచ్చానంటే మీకు తెలుగు వచ్చా? yes మేడం, నాకు కొంచెం తెలుగు వచ్చు. ఓకే బాగా మాట్లాడుతున్నారు. థ్యాంక్ యూ మేడం, థ్యాంక్ యూ సో Okay. మచ్ అండి. ఇప్పుడు నేను మెయిన్ రీజన్ ఇక్కడ ఎందుకు వచ్చానంటే నేను నేచర్ ఆఫ్ జాబ్ వల్ల నాకు రొటీన్ లైఫ్ లో ఎక్కువ ప్రాబ్లమ్స్ ఉంది మేడం. అంటే లైక్ ఇమ్యూనిటీ లేదు, మెయిన్ గా నాకు ఇమ్యూనిటీ లేదు. స్పెషల్ గా ఈ వింటర్ సీజన్ లో ఫాస్ట్ గా ఫీవర్, కోల్డ్, బాడీ పెయిన్ ఇది అన్ని నాకు వచ్చింది మేడం. ఓకే నాకు కూడా కాదు వచ్చేస్తున్నాయి. వచ్చేస్తున్నాయి మేడం.